ఎక్కడి నుంచి ఎక్కారు? తూప్రాన్ నుంచి ఎక్కారా? మళ్ళీ డెలివరీ ఎక్కడ అయింది? ఇక్కడ జేబీఎస్ దగ్గర లోపల వచ్చిన తర్వాత అయిందా? మేడ్చల్ నుండి విపరీతంగా నొప్పులు అనబట్టాము. నొప్పులు అనుడితోనే అంబులెన్స్ ఫోన్ చేసేసరికి అంబులెన్స్ అందులోనే డెలివరీ అయిపోయింది. తూప్రాన్ నుంచి జేబీఎస్ వచ్చే క్రమంలో ఇక్కడ జేబీఎస్ బస్ స్టాండ్ దగ్గరకు వచ్చాక ఆమెకు పెయిన్స్ స్టార్ట్ అవ్వడం జరిగింది. ఇక్కడ ఉన్న వారు మాకు 108 సిబ్బందికి ఇన్ఫర్మేషన్ ఇవ్వడం వల్ల మేము ఉట్టిన బేగంపేట నుంచి బయలుదేరి ఇక్కడికి రావడం జరిగింది. ఇంతలోనే పెయిన్స్ ఎక్కువ కావడంతో బస్సులోనే డెలివరీ చేయడం జరిగింది. బేబీ సేఫ్గానే ఉంది, ఆమె కూడా సేఫ్గానే ఉంది. ఇంకెవరున్నారు వీళ్ళతో పాటు ఎంబడి వచ్చిన వాళ్ళు? మీరు వచ్చారమ్మా. మీరు ఎట్లా వచ్చారమ్మా? అట్లా ఎక్కువ తీసుకొచ్చారు? బస్సులో వస్తారు అట్లా? ఏమైనా అయిపోతే ఎంత పర్సెంట్ అవుతుంది? అది మీరు ఉండేది ఎక్కడ అసలు? తూప్రానా? పోతే 3 రోజులు అడ్మిట్ చేసుకోలేదు సార్. 3 రోజులు బయటనే ఉంది. ఇంటికి వచ్చినాం సార్. ఇంటికి వచ్చి 3 తారీఖు డేట్ ఇచ్చారు కదా, రేపు పోదాం అనుకున్నాం. అంతే నడుమున వస్తుందంటే వచ్చినాం సార్. బస్ ఎక్కి వాళ్ళు ఈ నెగిటివ్ గ్రూప్ దొరకదని మమ్మల్ని తూప్రాన్లో పట్టుకోలేదు సార్. అక్కడనే బొమ్మని రాసిస్తే ఇక్కడ అడ్మిట్ చేసుకోలేదు సార్. స్కానింగ్ తీసి పంపించి 3 తారీఖు రమ్మని. ఇప్పుడు ఇద్దరు బాగున్నారు కదా? మాకు ముందుగా కామారెడ్డి నుంచి తూప్రాన్ నుంచి మేము వస్తున్నాము. ఇట్లా బస్సులో ఒక లేడీ ప్రెగ్నెన్సీతో బాధపడుతుంది. మేము వచ్చే లోపల అంబులెన్స్ అరేంజ్ చేయమని చెప్పారు వాళ్ళు. ఇంతలో మేము అంబులెన్స్కి ఫోన్ చేసి అంబులెన్స్ని పిలిపించినాం. అంబులెన్స్ వచ్చే లోపల బస్సులోనే డెలివరీ అయింది. కానీ ఇద్దరు సేఫ్ ఉన్నారా? సార్ ఇద్దరు సేఫ్. మన ఏపీఎస్ వస్తుంది ఇక్కడ? ఇది మారేడుపల్లి పోలీస్ స్టేషన్. బాగుందా? కూర్చోండి. కూర్చోండి.